다가오는 봄을 시샘하듯 바다가 심수를 부리겠습니다. 14일 10시 기준 기상청에 따르면 동해와 서해 중부 먼바다에는 풍랑 예비특보가 발효 중이고요. 울릉도와 독도, 서해 5도에는 강풍 예비특보가 내려져 있습니다. 특히 서해 5도에는 안개주의보까지 발효 중이니까요. 해상 활동하시는 분들은 최신 기상 정보를 계속 확인해 주셔야겠습니다. 먼저 물때 정보 알아봅니다. 목요일은 음력 1월 28일로 대조기와 가까워지겠고요. 조차가 점차 커지고 유속이 빨라집니다. 이어서 도석 정보입니다. 남해안은 07시 이후, 서해안은 14시 이후에 하루 중 해수면이 가장 높아지겠습니다. 자세한 고조 시각은 남해안 여수의 경우 08시 27분, 제주는 10시 6분이 예상되고요. 서해안 평택은 16시에 고조가 나타납니다. 다음은 공구시 기준 파고와 수온 정보입니다. 물결은 특보가 내려진 만큼 평소보다 더 높겠는데요. 동해 앞바다와 인천 앞바다를 제외하고 1m 이상의 다소 높은 물결이 전망됩니다. 서해 연안의 수온은 여전히 한 자릿수로 차갑겠습니다. 끝으로 조류 정보 알아보겠습니다. 인천 성모수도는 14시 20분에 2.9노트로 가장 빠르게 흐르고요. 유향은 동북동입니다. 오는 4월 8일 충북 음성군 양덕 저수지에서는 제9회 해양수산부 장관배 전국 민물낚시대회가 개최됩니다. 가족과 함께하는 안전한 낚시 여행을 주제로 다양한 체험 행사가 준비되어 있으니까요. 낚시대회에서 잊지 못할 추억 만들어 보시기 바랍니다. 이상 내일의 바다정보였습니다.